เออ เพราะว่าบ่แน่ คือว่าแล้วมันแน่นมันหนำเลย เอาแล้ว มันเทื่อมันค้างมันหยังก็ว่าบ่แน่ น้อยเนาะ แต่งบุญไป เอาเฮ็ด ตุ้ย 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 โอ้ย โอ้ย เอาเฮ็ด เอ้า เพิ่นว่าง คันมื้อจบมื้องามนี่ ออกไม้สามค่ำบ่เจ้า เออ มื้อจบมื้องามนั้นมันบ่ทัน แล้วเห็น เออ เห็นลืมแต่มื้อนี้ก็มื้ออื่นนี่ เออ แต่ว่าเห็นตาหลังนะเจ้า มื้อสามค่ำของเดือนนี้มืดมื้ออื่น เนาะ ฮะ พี่น้อง ผู้แลถ้าทางเพิ่นว่าง ผู้แลเนาะ โถ เนาะ ใบไม้เริ่มหล่นแล้วได้ บ่าวบุญเผยเอ้ย ก้านกระปอมได้นี่ เนาะ มันฮ้อนๆ จังซี่ พากันเว้าหยอกกันอยู่พี่น้องกับบ่าวบุญเผย เปลี่ยนชื่อซะเฮาว่ะ บ่าวบุญเผยกะชื่อบ่าวบุญพานว่าซั่นเนาะ เห็นเขาเจ้าเปลี่ยนชื่อคือว่าได้ดิบได้ดีแท้ว่าซั่น เอาบุญโฮมบ่เฉยเนาะ บุญฮักษาวาสนาคุ้มครอง บุญพานก็ย่านมันแฮงกระเต็กกว่าเก่าเนาะ มันยังมากกับแค่มาผ่านไป เออ บุญมากก็บ่เอาอีก โอ้ย พี่น้องเนาะ เอา จัน เอา ซอยพ่อแม่พี่น้อง เอฟซี ตั้งชื่อให้ใหม่แหน่เด้อ จัน พี่น้องเนาะ พากันโซเลกันเรื่องชื่อเด้อบัดนี้ อันนี้คือเบิ่งคลิปหนึ่งเนาะพี่น้องเนาะ เพิ่นว่ามักตั้งชื่อนะ เลยเว้าหยอกกันพี่น้องเอ้ย เอา ก่อนอื่นก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง เอฟซี กันเบิดสู่คู่สู่คนเด้อพี่น้องเด้อเนาะ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำพี่น้องเอ้ย กะยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะพี่น้อง มื้อนี้กะทางบ่าวต้าเองมากับบ่าวแสน บ่าวบุญเผยพี่น้องเนาะ มาหาน้องอึ่งน้องตันว่าซั่น แต่ว่าบ่าวแสนนี่มีเวียกกับทางครอบครัวผู้ใดก็บ่าวบุญเผยนะ พ่อลูกสี่เหรอวะ พ่อลูกสี่บ่ บ่าวแสนมีเวียกอยู่หั่นพี่น้องเนาะ หลังจากขึ้นมาแต่หาน้องตุ๊กพี่น้องเอ้ย คือว่าแหละ น้องตุ๊กกะอาการเพิ่นกะถือว่ายังน่าเป็นห่วงอยู่พี่น้องเนาะ ยังมึนๆ งงๆ กุก แบบมึนงงอยู่นะพี่น้องเนาะ หน้าตาบวมพี่น้อง โอ้ยเนาะ เพิ่นกะกำลังแล่นใส่เลือดพี่น้องเนาะ ทางผัวน้องตุ๊กเนาะ กำลังแล่นอยู่พี่น้องเอ้ย ก็บ่ฮู้ว่าสิได้ใช้ตอนจักโมงเนาะ ได้บ่หรือว่าจั่งใด เพราะว่ามอบเงินให้แล้ว แล้วก็พากันออกมาเนาะ บ่าวแสนพี่น้องเอ้ย มีแต่ว่าเอาเป็นกำลังใจให้น้องเพิ่นสู้ๆ เด้อเนาะ แล้วก็ขอให้ผ่านพ้นไปพี่น้องเอ้ย เขาอ่านเบิ่งคอมเมนต์ก็ เอฟซี เพิ่นก็แสดงความดีอกดีใจนำเนาะ จั่งใดซะพี่น้องเนาะ คนเฮาฮอดมื้อฮอดยามมัน หยังมันสิเกิดมันก็เกิด ฮอดมื้อฮอดขวบ ฮอดมื้อฮอดกำหนดมัน มันก็เกิดได้ คนเฮาก็ได้พี่น้องเนาะ โอเคซั่นพี่น้องเนาะ เดี๋ยวจั่งใดก็สิเข้าไปหาทางน้องอึ่งน้องตันเพิ่นก่อนพี่น้องเอ้ย ไม้ตอกขอกลา โอ้ย มาเต็มเลยเนาะ มื้อกี้นี้ก็พ้อกับบ่าวไลเพิ่นอยู่สวนทางออกไป ว่าเอาช่างมาเบิ่งแล้วได้เนาะ เตรียมสิย่อแล้วบ่หรือว่าจั่งใดพี่น้องเอ้ย บ่าวไลว่าเอาช่างเพิ่นมาเบิ่งมาประเมินเบิ่งก่อนว่าซั่นเนาะ เฮ็ดออกไปเมื่อกี้นี่ โอ้ ไก่แจ้บ่นี่เบิ่ง บ่สออีกพี่น้องเนาะ เอา สบายดีบ่าวบุญโฮมเนาะ สบายดี ตั้งชื่อ เออ ตั้งชื่อกันไว้บัดนี้ คักแล้วบัดนี้บุญโฮมบัดนี้ เออ บุญโฮมบัดนี้เนาะ บ่เอาแล้วบุญเผย มาแล้วบุญเผยแล้วเผยไปเลย เออ บุญพานก็บ่เอาอีกเนาะ บุญพานก็บ่เอา บุญเนี่ย อย่า บุญมาก็บ่เอา บุญรักษาก็บ่เอา บุญมาก็บ่เอา เอาบุญโฮมนี่แหละ เอาบุญโฮมเนาะ โอ้ เอา เอามาโฮมเลย แต่ว่าโรคภัยไข้เจ็บบ่ให้โฮมเด้อ เรื่องอื่นบ่ให้โฮม เอาครับ เอาแต่บุญอย่างเดียว คำว่าบุญมันคือสิบ่มีไอ้ ไอ้เจ็บ โอ้ย อย่าไปโฮม โฮม เออ โฮมเอาไว้ เอาแต่บุญพอ โอ้ยเนาะ เอา พี่น้องเอ้ย เอาหยอกว่าหัวกันดอกแน่เนาะ ไม้ตอกขอกลาเพิ่นมีแต่ไม้ยูงไม้ยาง เจ้าเด้บ่ซื้อไม้บ่ เปลี่ยนให้แต่ข่อยนี่ แต่ว่าเด้ จักสิใช้ชื่อหยังข่อยก็ได้เนาะ ชื่อก็ชื่อต้าพี่น้องเอ้ยเนาะ ชื่อก็บ่แม่นพ่อบ่แม่นแม่ตั้งให้ซ้ำได้ นาวินต้านี่ก็ได้ แม่บ่าวเวีย ปีนั้นเพิ่นมาแต่ไทย โอ้ เพิ่นมาแต่ไทย พอดีเพิ่นโลดเห็นนางพระเอก พระเอกเล่นหนังเรื่องหนึ่ง เพิ่นมัก อินละคร เออ มันโลดชื่อนาวินต้าพอดี พระเอกน่ะ เพิ่นมาบัดแม่ข่อยบัดคลอดข่อยพอดี เออ เพิ่นบัดปลื้มพระเอกคนนั้น บัดมาบัดตั้งชื่อให้หลานเพิ่น ได้ชื่อนำบ่าวเวียด นั่นแม่บ่าวเวียด พี่น้องเอ้ย อีหลีบ่ บ่ดี เออ จ้ะเนาะ ไปจ้ะ เฮาก็เข้าไปนำกันนี่แล้วเนาะ เพิ่นถากไม้ปกๆ อยู่ บ่ ก็บ่ได้มีอิหยังมาฝากมาต้อนน้องเพิ่นดอกพี่น้องเนาะ บ่าวแสนพุ้นมีงานอยู่ เพิ่นก็ ทางเดชเห็นว่าเดช โอ้ พอเพิ่นถากไม้โปะๆ อยู่เนาะ ทางเดชนั่นนี่ มื้อนี้เนี่ย ผู้นี้ก็ได้ บ่ อันนั้นอันต่ำนี่พวกเกลือนี่ เพิ่นแย่แล้ว เอามาทันแย่นี่โว้ย เต็มเลยนะ นั่นน่ะเนาะ ห้องใหญ่ดี น้องเพิ่นทางแล้วจัก แม่ก็อีก็หาแล้วเข้ามาพี่น้องเนาะ น้องน้อยกับอังไปเทื่อเดียวพี่น้องเนาะ น้องขวัญก็ไปเทื่อนึงพี่น้องเอ้ย พุ้นละ มื้อใดมันมาแต่เว้นจังสิแวะหาน้องเพิ่นพี่น้องเอ้ย กกสันตัน เลี้ยงแบ้เลี้ยงงัวถืกได้พี่น้องเนาะ เดี๋ยวนี้ โอ้ นึ่งข้าว ตะ สิยกอยู่นี่บ่นี่ สิเอาบ่นี่เลยบ่พ่อนี่ เออ ดุอีหลีเนาะ บ่แปลนบ่ทางใช่ สบายดีเด้อ เด้อ บ่แล้วมันก็สิเป็นเดินเองมันดอกเนาะ เห็นบ่พี่น้อง คนเฮาต่างกันกับคนเฒ่าคราวตะกี้ได้ คนคราวตะกี้เพิ่นบ่ได้เอาได้ไม้ตะปูตะปิ คุมื้อนี้นี่ตะปูตัวใดแฮงคัก แฮงเป็นราคา แฮงงาม ตะปูแฮงเอาเนาะ เออ เอ้อีก บ่ยอมเซาะให้มันเกลี้ยงอีกได้คุมื้อนี้ โอ้ ช่วงหนึ่งเพิ่นซื้อได้ไม้ตะปูนี่ เฮาเห็นบ่ เพิ่นซื้อไปเอ้ได้ไม้ตะปู พอไปตากแดดนั่นกาบมันคั่ว แล้วก็ทาสีสแล็ก สีเคลือบเงาใส่ ป๊าด คักเลยเนาะ คักแล้ว แนวนี้ ทาใส่เหลื่อมมาบเลย แม่น แต่คราวตะกี้นั่น มันบ่อึดไม้พี่น้องเอ้ยเนาะ แม่น เพิ่นก็เลยเอาแต่ไม้เกลี้ยงๆ งามๆ คุมื้อนี้นั่น มันอึดแล้วไม้ก็ได้ อึดแล้ว ได้ส่ำนี้ก็ว่าได้แล้ว โอ้โธ่ ไม้แดงหายากเด้ส่ำนี้น่ะ แม่น บ่าวไล่เพิ่นมาเบิ่ง เพิ่นเป็นไดซั่น บ่าวไล่เพิ่นมาเบิ่ง เพิ่นเนาะ เพิ่นขอจ้างมาเบิ่ง เด้อพ่อน้อง สบายดี สบายดี เออ ไปเนาะ ขออนุญาตอีกไม้พ่อก่อน เคลียร์กันเรียบร้อยแล้วบ่ สิตั้งมื้อใด ยังว่ายังกะยังบ่ทันฮู้ว่ามื้อใดกะ แต่ช่างเพิ่นน่ะมาเบิ่งแล้วว่ากี้นี่ ช่วยกันบ่ ว่าพ่อบ่แล้วสาวบ่นี่ โดย เออ นี่ยันว่าเพิ่นสิมามื้ออื่นนี่นะ บ่ ยังบ่ทันมามื้ออื่น ว่าเพิ่นมาเบิ่งเพิ่นก่อนเนาะ เพิ่นมาเบิ่งก่อนว่าเพิ่นงานสร้างเพิ่นยังบ่ทันแล้วอยู่พุ้น ว่าจักอยู่หม่องใดดอก เพิ่นว่ายังบ่ทันแล้ว แล้วแต่พุ้นแล้วก็สิมาพี้ หักก็บ่ดนดอกว่ะ เพิ่นเว้า เท่าใดจะค่าตั้งนี่ เพิ่นเว้าได้ยินบ่ไล่เว้า 6 ล้าน ว่ะ 6 ล้าน 6 ล้าน ถือว่าแล้วสมบูรณ์ ต้องการไปเอาโคม โอ้ มันยังถักเช้านี่ ท่านกระป๋อมบ่ การเครียด โอ้ แม่นแล้ว อากาศร้อนเนาะ กระป๋อมก็มีบ่ท่านนี่ มีอยู่ไหนเบา พอได้กิน ก็บ่บุญเคยห่วยใบไม้หล่นแล้วคือเด้ แม่นเลย คือได้จังหน่อยก็เป็นแข้งเด้นี่ เออ แม่นเลย แม่นความนี้เลย ไอ้ฮอดได้ยามแข้งครับ เออ บ่ตาเอา เพิ่นบ่ตาก็ว่า โอ้ย ว่าย่อขึ้นไปแล้วก็คั่วอีกมันว่ะ ว่าไรเพิ่นว่าให้ถากออกว่าก็เลยถากออก ก็พอหน้านั่นเอาหมดเลยเหรอเฮ็ด เออ โอ้ ถ้ามันดอกนี่คักแน่นี่ แม่น บ่แม่นหยังบ่ตาก็เพิ่นอยากให้ถากออกเด้นี่แล้วมันไปกัดเด้นี่ เข้าไปกัดกิน กินเนื้อแก่นมันนี่แหละ กิน ได้เนาะ บางคนก็ถาก บางคนก็บ่ถาก แม่น เอามาถากแล้วเพิ่นบ่กล้ามาแล้วบัดเนาะ มันเปลือกมันแห้งเลยเด้ เรื่องมดแมงนี่แหละ เข้าไปอยู่ซะนะ เห็บเข้าไปงอดเข้าเนาะ เออ เห็บเข้าไปงอดเข้าคือว่าอะไร โอ้ย ได้ใบแดงก็คักแล้ว ใบแดงเนาะ เก้าต้นเลยเนาะ เด้อ จักแมตรคูณจักแมตรก็พอนี่ ประมาณ ไอ้บ่าวไล่ว่า 4 คูณ 5 นี่นะ 4 คูณ 5 โดย 4 เมตรคูณ 5 เมตร แม่น กว้างเติบอยู่พี่น้องเนาะ ก็พอดีงามเนาะ กะว่านี่ 4 เมตรคูณ 5 นี่กะ บ่หอมได้พี่น้องเนาะ 5 เมตร แม่นเลย ดีดอ้อย ใครกลัว ใครกลัวหมอเชนี่อยู่แล้ว เออ สามศพก็ เอาไว้หมอเชยังทัก แม่นแหละ ได้เฮือนใหม่เถียงใหม่รถ อย่าเพิ่มอีกผู้หนึ่งผู้จักลูก เออ พอแล้วบ่าวเอ้ย สองคนนี่มันก็พอแฮงแล้ว เนาะพี่น้องเนาะ ได้ เอาก็ดีนะ สมัยนี้เพิ่นเอาผ้า ก็บ่แน่คือว่าเปล่า ลางเทื่อลงมีก็บ่ฮู้เนาะ ไม่ นี่มันควยเนาะ มันแน่นมันนำเลย เออ เพราะว่าบ่แน่คือว่าแล้วมันแน่นมันนำเลย เอาแล้ว มันเทื่อมันข้างมันหยังก็ว่าบ่แน่ มันน้อยเนาะ อันนี้เลย ฮะ จักปีแล้ว 38 เออ โอ้ย ยังกำลังว่องอยู่เนาะ ยังว่องเลย ยังอยู่ 32 แล้ว โอ้ เห็นบ่ว่าเพิ่น ฮะ เจ้าเท่าไหร่เจ้า 31 31 กันแม่นเนาะ ยังว่องอยู่ อายุมันเพียงตัวเลข แม่น อย่าไปซีเรียสมันดิ บ่ต้องซีเรียส แม่นเลย คือว่าเฮามันบ่ซักกันเฒ่า ยังบ่ก้มหลังไปนะ คือว่ามันบ่เฒ่าแล้ว ยังโอเคอยู่เนาะ รุ่นแล้วจะซักกันเฒ่าไปนะ เออ อย่างนั้นแหละ แม่นแหละ เนาะ เดี๋ยวสิไปทางด้านก่อน โดย เนาะ เก็บมุมกันพี่น้องเอ้ย มา เอาเพิ่นเรียกทางนี้ มานี่ มาคุย คุยกันค่ะ ดิ หมู่เจ้าก็ฮู้อีหลีเนาะน้องเนาะ โอ้ มันไปอันควบมันหวดเข่าบ่แฮง ผู้เจ้ามาแต่ไป แม่ไปใช้ซะ แม่ไปเมืองนอก เออ โต มาหน่อยเพิ่น โอ้ ขึ้นช่วยเทิงบ่นี่ โอ้ยเนาะ คือ เออ เอา เฮ็ดเอาเลย บ่ต้าบ่กล้าขึ้นไปนำดอกพี่น้อง เดี๋ยวอยู่ลุ่ม แม่นน่ะเนาะ มันเพื่อนหยุดๆ อยู่ก่อน เพิ่นชินรถย่างบุบบับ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 เพิ่น โอ้ จนแล่นพุ้นเนาะ บัดพะพร้าวนี่แล่นเลย เออ เบิ่งเด้เฮ้ย รวมปองมานี่พอแฮงแล้ว เออ เนาะ ใส่ข้าวฮ้อนๆ พี่น้องเอ้ย ตำหมากฮุ่ง ตำหมากถั่ว ปิ้งเขียด เอ้ย คักๆ มีจักครอบครัวก็อยู่แถวนี้เนาะ มีจักครอบครัวอยู่แถว ก็ต่างหางมาสองเทื่อนี่พี่น้องเนาะ ไผจะเจาะสากมื้อนั้นน่ะ คือ เจาะสาก เออ คือว่ามีผู้เจาะสากมื้อนั้นน่ะ น้องบุญมา เออ น้องบุญมา โดย เออ หั่นเด้เนาะ เพิ่นชื่อบุญมา เพิ่นก็ได้นำสาก บัดนั้นให้บ่าวบุญเผยว่าอยากซื้อบุญโฮม เออ รวดเร็วทันใจ ไวเลย เรียบร้อย มาเกือหมูต่อบัดนี้ โธ่เนาะ เวียกหลักชีวิตประจำวัน น้องเพิ่น คอยเฮ้ย เบิ่ง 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 อ้ายขอหนีบไมค์ให้ อึ๊บ โอเค หำบ่ล่ะ ตายเบิดเลย หำอยู่เทิง เออ เอา เดี๋ยวเนาะ เบิ่ง โอ้ ไก่เพิ่นกับ มาแลงก็ไปก้านเขียดต่อ โดย มื้อก็ไป มื้อ เออ บ่มื้อก็ไป มื้อบ่ได้ไป โดย ดีใจแล้วพี่น้อง เป็ดไก่ได้กิน บินแซวซะ มื้อหนึ่งจักถ้วยน้อง ฮะ มื้อหนึ่งจักถ้วย หลาย ฮะ บ่ได้นับ บ่ได้นับ เออ จัก เออ ว่าแล้วก็เต็มหม้อแล้วนะ ยังบ่อิ่ม ยังบ่อิ่ม มาซั่น บ่อิ่มมันก็อืดแล้ว อันนี้ได้ เออ โอ้ ไปผูกมันก่อน เออ แพ้ เออ ต้องผูกเพิ่นก่อน เออ แพ้มันนะ เออ เออ เอา อันตัวนี้ได้ ไก่บ่ทราบบ่นี่ อันนี้ไก่บ่ มันบ่สะดอก เออ มันมายันพี่เบิด โดย มาซะ แต่งวุ่นไป เอาเฮ็ด ตุ้ย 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 โอน โอน เอาเฮ็ด เอา เอา โอ้ เออ ตอนนั้นได้บ่ได้ผูกบ่ ผูก เออ เออ ครอบตัวไผตัวมัน โอ้ พี่น้องเนาะ เบิ่งเพิ่นเฮ็ดเบิ่ง เรียบร้อย เออ ไปกอยมาบัดนี้ สูตรเพิ่นสิเกลือเป็ดเกลือไก่ว่า โอ้ยเอ้ย แต่ละมื้อ หมูเพิ่นก็ผูกไว้ซะก่อน อย่าบ่แพ้มัน เออ อย่าบ่แพ้ อย่ากินเป็ด เนาะ เป็ดกับพวกนี้ ปื๊ด โอ้ย เอาเฮ็ด เบิดนี่อิ่มบ่อิ่มบ่จักเนาะ โดย รับผิดชอบเอง เอาน้ำใส่หลายๆ เอ้ย ใกล้อยู่บ่ เอ้ย มีน้ำเข้ามาเพิ่นอีกได้ เกลือหมูบัดนี้ เกลืออดิตบัดนี้ โดย เกลือหมด นึ่งข้าวตักน้ำ เกลือเป็ด เกลือไก่ เกลือหมู พี่น้องเนาะ อิ่มบ่อิ่มบ่จัก อิ่มบ่อิ่มบ่จัก โอ้ โอ้ หามลงก่อน เดี๋ยว เออ มึงเนี่ย บ่แค้นเนาะ เคยกินผงๆ ที่กะ เบิดนี่อิ่มบ่อิ่มบ่จักนะ เออ เอาตัวนั้นก็ผูกไว้กันบ่ล่ะ ผูก ถ้าบ่ผูกบ่แพ้มันเนาะ แพ้บ่ แม่น เฮ็ด ผูกบ่แน่ แต่หัน แต่หัน บ่ทันเลยเนาะ แต่หันยังวุ่นๆ ใช่ บ่ธรรมดาเลยหมู เออ แล้วดูดน้ำดูดหยังสิก็บ่เปลือง หมูบ่าวต้าเลี้ยงกินนั่นกินแต่ตอนเลย ดูดกินแต่เดอะกินแต่ตอนว่ะ น้ำนี่พ่นปูดปูดปูด เดี๋ยวพี่น้องน้องเพิ่นเนาะ น่ะ เกลือเป็ดเกลือหมูเกลือไก่ ทำหน่อยเดียวนึง เรียบร้อย ของน้องเพิ่นเนาะ เออ แล้วแล้วบ่นี่ แล้วแล้ว เรียบร้อย โอ้ แป๊บเดียวว่าอยู่ ใส่ผ้าแลบ เลยตอนเช้าได้จังคือ อยู่ไปจัก นี่ปลูกต้นนี่หลาย เอาแม่มาเลี้ยงนี่ เฮ็ดหยังต่อบัดนี้เวียกเจ้า หมูนึ่ง ฮะ หมูนึ่ง แม่นก็ปงหมูนึ่ง ช่วยเข้าหรือปงหมูนึ่งบาดนี้เฮ็ด ไปใหม่แล้วเนาะ บ่ได้หดผักแล้วบ่ บ่ บ่ได้หด เออ โอ้ย คือปลูกหน่อยแท้เฮ้ย ปลูกหน่อยแล้ว มันช่วงยังน้อย เออ หมากเบี้ยหมากเล่นน้อยบ่นี่ โดย หมากเล่นหมากน้อยนะ โดย โอ้ น้ำเฮือนหมากเขาก็ปั้นนี่ นานสุก เออ บ่ได้ตัวนี้ นานสุก อันนี้แม่กับเอื้อยมาเลย แม่นบ่ กับน้อง ออ น้องบ่ โดย เออ เจ้าน้องอึ่งบ่เจ้า โดย น้องอึ่ง เออ ตัวผู้เพิ่นนี่น้องตัน เออ น้องอึ่ง น้องตัน เนาะ น้องอึ่ง น้องตัน เอากะปูมาจี่ กะปูมาจี่ป่นเด้ เอาปลาปิ้ง คักก็เลย ย่างสาวไวๆ เนาะ เพิ่นเมือสากอยู่แท้ สากอยู่บ้าน บ้านนาขามพุ้น บ่ บ้านเอื้อง บ้านเอื้อง เฮือนย่า เออ เขาอยากเข้าเมือง อ๋อ คือว่าพระ น้องตัน สบายดี เออ สบายดีทั้งแม่เพิ่นเด้อเนาะ โดย เออ ขึ้นนี่แหละบ่ เออ ไปทางนี้ เออ นั่นน่ะเอื้อง นี่แหละสิ นั่นแหละ แหละเกือบเป็ดเพิ่นว่า ไปไหน มาเดี๋ยวมื้อแลง ไปทางไหนมื้อแลง ก้าน ไปก้าน โดย ก้านหยัง ก้านเขียด แม่นบ่ โดย ไปอย่างเก่าเนาะ โดย ไปก้านสองคนนี่น้องเจ้านี่ กับน้องเจมส์ กับน้องเจมส์ โดย ไผน้องเจมส์ เออ เสียงบ่แซนไปนะ น้องเจมส์บ่ น้องเจมส์ น้องเพชร เออ น้องเจมส์ น้องเพชร ก้านอยู่ทางไหน อยู่ไหน อยู่น้อง แถวน้อง แถวน้อง แถวเมืองนาเนาะ นั่นแหละ โดย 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 คืนนี้ไปก้านยังคืน บ่ได้ไป บ่ได้ไป โคมยังบ่ได้สาก โคมมืด ไปแล้วมื้อแลงเนาะ โดย สิ่งแหละสองคนเพิ่น ไป การเขียด หาอยู่หากินแบบ ซับนี่แหละพวกปวด เออ กำลังเก็บเขียดเก่งเด้ช่ำนี่ แต่เด็กน้อยแต่เขาบ่ได้ครับนี่แหละ เก็บใส่กระตุกแล้วพี่น้องเนาะ การหักขานบ่ เอ้า ผู้ลางคนก็บ่หักเด้ จับใส่กระตุกเลยว่าแต่ ใส่แล้วก็มาลวกเอาเฮือนเลย เถียง แถวบ่ต้าไปกาดอื่นกี้ยังคุ้มบ่แม่นง่าย แต่ว่าเฮาอยาก ถ้าว่าเฮาได้หลายมาขายมาหยัง เฮาต้องหักเนาะ เพื่อความสะดวกเนาะ ความสะดวกสบาย ไข่ กับไข่ ไข่ ข้าวกับไข่เพิ่นว่าเนาะ บ้านข้าแม่ โอ้ย ใกล้สิได้เฮือนใหม่แล้วเนาะ หามื้อหายามมันก็ตั้งแล้วบัดเนาะ โดย เออ เพิ่นหาสร้างมาเบิ่งมื้อนี้เด้ เออ 6 ล้านใช่บ่ค่าสร้าง 6 ล้าน โอ้ 6 ล้าน จะเป็นเงินบาทถึงจักหมื่นบ่ 6 ล้าน เบิ่ง เบิ่งเด้อ เบิ่ง เดี๋ยวสิคูณเบิ่ง 6 ล้านพี่น้องเนาะ มันก็สิหม่งหมื่นหรือว่าบ่ 9,000 นี่แหละเนาะ เอ้า 1,000 ต่อ 680,000 เออ ประมาณนี่แหละ ประมาณ 10,000 ซะเนาะ ตีกลมๆ ซะ เออ แล้วเบ็ดเสร็จเลยบ่ แล้วเลย เพิ่นว่าล้างอัน พอดีแต่มีแต่ขึ้นอยู่นี่ ล้างมื้อนี้ได้ แต่ว่าคือแบบช่างเพิ่นว่างก็จะมื้อจบมื้องามนี่ ออกไม้สามค่ำบ่เจ้า เออ มื้อจบมื้องามนั้นมันบ่ทัน แล้วเห็น เออ เห็นลืมแต่มื้อนี้ก็มื้ออื่นนี่ เออ จะว่าเห็นตาหลังนะเจ้า มื้อสามค่ำของเดือนนี้มืดมื้ออื่น นี่แหละ เนาะ ฮะ พี่น้อง ผู้แลถ้าช่างเพิ่นว่างผู้แลซะเนาะ บ่ว่าง เพิ่นว่ายังก่อห้องน้ำไม่เข้าแล้ว สองสามมื้อเพิ่นว่า เอา แค่นั้นแหละ อาจารย์ พูดมื้อนี้เนาะ ชุมน้องพุ่นน่ะชมอยากได้อยู่แล้ว พี่น้องไปซอยพ่อถาก เอา ถ้าเทื่อนึงแล้ว ไปเอาโคม นี่โคมอันเดียว ไปจ้ะเนาะ ไป ใช้ได้อยู่บ่แม่ ฮะ ยังใช้ได้อยู่บ่รถจักร ใช้บ่ได้ลูก เออ จอดอยู่ในนี้ตลอด มันเป็นหยัง มันน็อก น็อกมืด มันน็อกก็ได้ น็อกมืดพี่น้องเนาะ ต้มหยังชานี่ ต้มน้ำ กินน้ำต้มประจำ โอ้ เนาะ กินน้ำต้มเพิ่นว่า พี่น้องเนาะ ก็ดีมกดีใจนำพี่น้องเนาะ สิได้บ้านใหม่เฮือนงามแหละ พี่น้องเอ้ย ก็พุ้นแหละเนาะ มื้อช่างว่างก็หามื้อย่อเพิ่นว่า ถ้าว่าห่วย ถ้าว่าทันนี่ก็คักอีหลี แต่คราวพ่อคราวแม่เว้ามาก็มื้อออกไม้สามค่ำนี่แล้ว แม่เพิ่นว่า ออกไม้สามค่ำ มันมื้อจบมื้องามว่าซั่นเนาะ มื้อไขประตูเล้าแหละพี่น้องเนาะ เออ มื้อกินบ่บกจกบ่ลงเพิ่นว่า เอามื้อสองค่ำตกหลาย กบบ่มีปาก คันคากบ่มีก้นเนาะ เห็นคราวพ่อคราวแม่เพิ่นเว้าดอกพี่น้องเอ้ย เอา มีแต่นั้นนั่นแหละพี่น้องเนาะ มื้อนี้ก็คือบ่าวต้าว่าแหละ ก็บ่ได้มีหยังมาฝากมาต้อนทางชุมน้องเพิ่นดอกพี่น้องเนาะ มาหาทางครอบครัวพ่อลูกสี่ แล้วก็เอา แวะถ่ายคลิปเนาะ ถามข่าวๆ ทางชุมน้องเพิ่นก่อน ซั่นเห็นถากเสาซอยพ่อโป่งป้างโป่งป้างอยู่พี่น้องเนาะ มีแต่ผู้ดุผู้มัน เก่งๆ ชุมน้องเพิ่นก็ได้ หากว่าคำเว้าคำจาใดเว้าบ่ม่วนนุ่นหูก็ขอโทษขออภัยนำเด้อพี่น้องเด้อ กลางคืนก็พากันไปก้านไปเยืองเนาะ ดุพี่น้องเอ้ย นี่แหละลูกชาวไร่ชาวนาอยู่ป่าอยู่ดอนพี่น้องเนาะ เก่ง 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 แนวนั้นแหละพี่น้องเอ้ย กลับก่อน ทางบ่าวต้าเองก็ได้ จะได้จบคลิปก่อนเด้อ บาดนี้ สบายดีพี่น้อง บ๊ายบาย